ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. އޯކޭ، ސޯ މިފަހަރުގެ ތީމަކީ ދިވެހި އަމިއްލަ ރާގުތައް. ދެން ލައި ނަގާފަ މި ލަވަޔަކީ އަނެއް މެޒޯ މުހައްމަދްގެ އަކިރި ދެމޭ. ދެން މި ލަވަ އަސްލު މި ނެގީ ވަރަށް ތަފާތު ލަވައެއް، އަނެއްކާވެސް ހަމަ ވަރސަޓައިލް ކޮށްލަން ވެގެން އަނެއްކާވެސް ލައި ނުކިޔާ ވައްތަރެއްގެ ލަވައެއް ތިބޭފުޅުންނަށް ގެނެސްދޭން ވެގެން މި ލަވަ މި ނެގީ. ސޯ އުއްމީދު ކުރަން އަނެއްކާވެސް ކަމުދާނެ ކަމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް. ލައިޝާ. ޔެސް މެމް. ހާދަ ޕަވަފުލް ތި ޕަރފޯމަންސް. ތެންކް ޔޫ. ވަރަށް ރީތި ކީލެއް. ލައިޝާ ލަވަ ކިޔާއިރު ފާހަގަކުރެވޭ ވަރަށް އެކްސްޕްރެޝަންސް ހަމަ ވަރަށް ބަރާބަރު. އިނގޭ އެވްރީ ވާޑް އެކްސްޕްރެސް ކުރާ ގޮތް ހަމަ. The song comes alive ހަމަ ދޯ. ކޮންމެ ލަވައެއް ކިޔާއިރު ވެސް އިނގޭ. އެ ވަރަށް ފާހަގަކުރެވޭ ތަންކޮޅެއް ލައިގެ. ދެން މި ޕަރފޯމަންސްގަ ކިޑިއަށް ހަމަ ވަރަށް ރީތިވި every part of it. އެކަމް if I sang it though, I would sing it more feminine. މިހާރު އަކިރި ދެމޭ, it's a noise for me though. But every note ވަރަށް ރީތި, pitching perfect and presentation އަދި ވަރަށް ސަޅި. އެގޮތަށް ހަމަ އެވްރީތިން ރަނގަޅު. އެތަންކޮޅަށް I think if you want to, you're a different artist though. If you want to, you can change it. އިނގޭ މައްސަލައެއް ނޫން އެކީ އެހެން ވެގެނެއް. އެކަމް it would be more nice, my opinion. Good luck. Thank you. ތަފާތު. ތަފާތުން ފައްޓަނީ އިނގޭ. މެޒޯ މުހައްމަދު. ތަފާތު. މެޒޯ ބޭންޑް ތަފާތު. ތި ޓިއުނު ތަފާތު. ތި ޓިއުން ކޮމްޕޯސް ކުރި މީހާ ތަފާތު. ދެން ލައި ތަފާތު. ތި ހުށަހެޅުން ތަފާތު. ތި ކޮންފިޑެންޓް ތަފާތު. ތި ކިޔުން ތަފާތު. ތި ޕަރފޯމަންސް ތަފާތު. ތެންކް ޔޫ ލައި ޖުނައިދު. ތެންކް ޔޫ. I loved each and every bit of the song. ތެންކް ޔޫ. ހަމަ އެންމެ ތަންކޮޅެއް ދެ ތަންކޮޅެއް ނޫން، ފައްޓައިން ވަރަށް އެގްރެސިވް. އަހަންނަށް ހަމަ ވަރަށް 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 ސަޅި. އެގްރެސިވްކޮށް ކީމަ، އެޓިޓިއުޑްގަ ކީމަ އެ ޕަވަރ ވަރަށް ލިބޭ. ދެން އަހަންނަށް ވަރަށް ރީތި، ސަޅި ބޭންޑްތައް އިވަނެސެންސް މި ކަހަލަ ދެތިން ބޭންޑް ގުޅޭ ހަމަ އެއްކަ ރޮކު ދޯ. ހަމަ އޭތި މަރަށް ފީލް ވެގެން އައި ސްޓޭޖް މަތިން. She is not a rock singer. އެކަމުވެސް އޭނަ އެކީ ލަވައިގަ އޭނަ އެ ދައްކާލްދިނީ the style, the attribute of a rock singer. ހަބޭސް. Thank you. Thank you very much.